아직도 이렇게 세탁하고 있으세요? 이렇게 하면 빨아도 더 더러워집니다. 이미 잘못 돌리고 있는 겁니다. 대부분 여기서 틀립니다. 지금 바로 확인하세요. 먼저 빨래 꽉 채우기. 꽉 넣는 순간 끝입니다. 물이 안 돌아서 때는 그대로 남습니다. 두 번째, 지퍼 안 잠그기. 열고 넣으면 다른 옷 계속 긁습니다. 옷 망가지는 지름길입니다. 마지막으로 수건같이 세탁. 같이 돌리는 순간 보풀, 먼지 전부 묻습니다. 이거 계속 반복하면 옷은 빨수록 더 낫습니다. 근데 대부분 이거 모르고 계속 돌립니다. 오늘부터 하나만 바꿔보세요. 결과 바로 달라집니다. 일상 속 작은 발견은 계속됩니다. 구독, 좋아요로 함께해요. 일상연구소.